พี่น้อง ข่าวดี ข่าวดีของสมาชิกวงหมอลำใจเกินร้อย บอย ศิริชัย เพิ่นประกาศข่าวดีพี่น้อง จากแจ็คกี้ผีบ่อยากเป็นผู้ประกาศว่าข่าวดีของหมอลำใจเกินร้อย เขาเจ้าก็ว่าเรื่องหยังน้อ เรื่องหยังน้อ เต้าแฝดน้องเพชรน้องพลอยสิได้น้องตี้ แอน อรดีสิท้องตี้ ข่าวดีอีหยังน้อ พะนะว่า ของสมาชิกวงหมอลำใจเกินร้อย บอย ศิริชัย ออกมาประกาศโดยน้องแจ็คกี้ ตลกแจ็คกี้ผีบ่อยาก ลาวมาประกาศว่าข่าวดีนั่นบ่แม่นว่าสิได้ลูกได้เต้า บ่แม่นว่าน้องแฝดสิได้น้องเด้อ ข่าวดีของสมาชิกวงหมอลำใจเกินร้อย บอย ศิริชัย บอสบอย บอสมาบอกเอง บอกกับแจ็คกี้ว่าฤดูกาลหน้าปีที่ 10 ฤดูกาล 68-69 บอย ศิริชัย หมอลำใจเกินร้อยจะไม่มีการยกแล้ว ไม่มีการยกแล้ว เข้าใจบ่ การยกนะพี่น้อง การยกนี่หมอลำคณะเก่าๆ แก่ๆ เขาเจ้าสิมีการยกติ หกยกหนึ่ง เจ็ดยกหนึ่ง ห้ายกหนึ่ง จั่งซี้ หมายความว่าหมอลำเล่นไปห้ามื้อ มื้อที่หกจะเล่นฟรี ทางหัวหน้าคณะจะไม่จ่ายเงิน หกยกหนึ่ง เล่นไปหกมื้อ มื้อที่เจ็ดเล่นฟรี หัวหน้าบ่จ่ายเงิน เจ็ดยกหนึ่ง เล่นไปเจ็ดมื้อ มื้อที่แปดเล่นฟรี บ่จ่ายเงิน มันเป็นจั่งซี้ การยกนะพี่น้องเอ๋ย มันเป็นแต่ปู่แต่ปู่ ตั้งแต่ปู่ ปู่ย่าตายายหมอลำเก่าๆ หลายคณะ เขาเจ้าให้เหตุผลว่าเอาเงินส่วนนี้มาปรับปรุงคณะ ซื้อเครื่องเสียง ซื้อเวที ซื้อผ้าสากอะไรทำไม เอามาเลี้ยงข้าวเลี้ยงน้ำซ้ำปลาลูกน้อง บัดยามเข้ามาบ้านพักประจำในวงช่วงฝึกซ้อม เอามาค่ารถค่าลาค่าอะไรทำไม บริหารภายในวงนั่นละ มันเป็นวัฒนธรรมแต่เก่า เป็นธรรมเนียมแต่เก่า ธรรมเนียมการยกนี่พะนะว่านั่นน่ะ บัดนี้หลายคณะก็เริ่มเซายกแล้วเด้ คณะอีสานนครศิลป์ของบอสโนด ของเฮียหน่อย บ่ยก บ่มีการยก ของแม่ใหญ่หัน บ่มีการยก อีสานนครศิลป์นั่นน่ะ เล่นกี่วันได้เท่านั้นเลย ศิลปินหางเครื่องเล่นกี่วันได้เท่านั้น ไม่มีการยกให้วงเลย นี่วงที่หนึ่ง อีสานนครศิลป์ วงที่สองที่ประกาศเนี่ย วงน้องใหม่ หมอลำเงินล้าน เกรียงไกรอีสานศิลป์ ประกาศรับศิลปิน ประกาศรับแดนเซอร์ วงเกรียงไกรอีสานศิลป์ไม่มีการยกเหมือนกัน เป็นวงที่สองที่บ่มีการยก ที่ประกาศอย่างชัดเจน วงที่สามที่ประกาศฤดูกาลหน้านี่ หมอลำใจเกินร้อย บอย ศิริชัย ไม่มีการยก เล่นเท่าไหร่ได้เท่านั้นเหมือนกัน แจ็คกี้ลาวว่าหัวหน้าลาวรวยแล้ว บอสลาวรวยแล้ว ลาวเลยใจดี ลาวก็เลยสิยกให้ลูกน้องเบิดเลย ว่าซั่นว่า บ่มีแล้วว่าสิให้ลูกน้องยกให้หัวหน้า มีแต่หัวหน้าสิยกให้ลูกน้องเบิดเลย ตอนนี้เพิ่นรวยแล้ว โอ้ย รวยอีหลี บอย ศิริชัย พี่น้องเอ๋ย ดินดอนตอนหญ้าโฉนดลาวว่าซั่น เป็นตับเป็นตับลาว ตั้งหลายฉบับที่ดินลาวน่ะพี่น้องเอ๋ย โรงแรมก็มี ธุรกิจ ขายอันนั้นขายอันนี้ แบรนด์เพิ่นน่ะนะ บัดนี้วงใจเกินร้อยนี่ก็วงของผัว อรดีแบรนด์ก็วงของเมีย โอ้ย จะแม่นหลายอย่างให้ธุรกิจเพิ่นน่ะพี่น้องเอ๋ย ฤดูกาลหน้าก็เลย ลูกน้องไม่ต้องยกให้หัวหน้า มีแต่หัวหน้าจะยกให้ลูกน้องบัดนี้ ข่าวดี ข่าวดีสำหรับหมอลำ สำหรับศิลปินสู่ผู้สู่คนเนาะ คาดว่าหลายๆ คณะก็คงน่าจะทยอยๆ ทำเหมือนกันพี่น้องเอ๋ยเนาะ ตะลิโตนลูกน้อง ลางเทื่อก็ได้พี่น้องเอ๋ย หั่นละ เสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ